이거는 청공차 재료입니다. 일어나서. 예전에 청공차가 참 효과가 좋아가지고 네, 이게 좀 기침, 비염, 가래 이거에 좀 효과가 좋았는데 지금은 팔지를 않아서 맞아요. 한번 만들어 볼게요. 우리가 구입을 했어요. 네, 저 한번 만들어 볼게요. 저 킁킁 걸려요. 이거는 소엽. 이제 만들어 볼게요. 자, 만들어 볼게요. 소엽. 많이는 넣지 마시고 조금씩 이 정도. 이건 따라와? 자, 이거는 아니, 박하. 따라냐고. 응? 그거 따갑지. 박하. 박하 이것도 향은 넣어야 돼? 이거 안 넣었어? 네 넣어야 돼요. 그거. 이거는 도라지. 2개? 응, 2개 넣어봐 일단. 도라지는 살짝 많이. 이 정도. 그리고 이거는 독고마리. 따라와 안 따가워? 살짝 따가워. 도둑풀이라고 하죠. 독고마리. 따갑게 진짜 많이 따갑겠다. 그렇게 많이 안 따가. 이거는 독고마리가 약간 독성이 있어서 없어? 감초를 살짝 넣어줘야 돼요. 감초는 이거는 너무 크면 약간 다니까 좀 잘라서. 앞에 응? 이거 좀 잡아봐. 소민아. 잠깐만. 이거 좀 잡아주세요. 짜죠. 아 왜? 자, 감초를 잘라서 안에 넣어줍니다. 넣어주고. 그리고 생강. 생강이 생강 많이 넣지 마시고 생강은 조금만. 그리고 박하를 좀 더 넣으셔도 돼요. 아직 이제 끓여야 돼요. 박하는 좀 더. 너무 많이 넣으면 쓰니까 너무 많이 넣지 마시고. 그러니까 이제 재료를 종합해 보면 네. 도라지, 형님과 우리 독고마리, 우리 같이 생강, 감초, 감초? 감초가 뭐예요? 박하, 저 이게 있어서 네, 자소엽, 소엽, 네, 이렇게 해가지고 끓여 드시면 기침하고 비염에 좋아요. 얘들이 환절기라 기침이 심해가지고